最新一節風暴消息，颱風碗紅正式被另一個颱風孟瑤所取代。呢股颱風仲聯同熱帶氣旋梁敏儀喺大角咀一個商場登陸，並集結喺馬拉松入面。科學家表示，由於今年受到拉尼娜現象所影響，即使未到夏季，風暴會比平常較早出現。受到佢嘅雨帶影響，該地區已發出紅色暴雨警告。專家估計，颱風孟瑤嘅中心風力唔止懸掛3號波，應該有36 F。咁當然，專家亦唔排除改掛更高風球嘅可能。由於唔能夠預料佢嘅途徑，天文台將原先嘅紅色暴雨警告收起，改為發出間條紅色暴雨警告。大約10分鐘之後，由於雨勢加劇，再決定改發黑色暴雨警告。預料廣泛地區受到衝擊，海面波濤洶湧，雷暴大雨會持續一段時間。呼籲各位男士盡量留喺安全嘅地方。呢一節風暴消息報告完畢。